ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ޕްރެސް ބްރީފިންއަކީ މޯލްޑިވްސް ނޭޝަނަލް ޕާޓީގެ ގައުމީ ހިންގާ ކައުންސިލް އިންތިހާބާ ބެހޭ ފަހުގެ މައުލޫމާތު ދިނުމަށްޓަކާ އިލެކްޝަން ކޮމިޓީގެ ފަރާތުން ބާއްވާ ޕްރެސް ބްރީފިން. މި ޕްރެސް ބްރީފިންގައި ބައިވެރިވަނީ އަޅުގަނޑު އަޙްމަދު އަމްޖަދު، އިލެކްޝަން ކޮމިޓީގެ ރައީސް، ޕާޓީގެ ސެކްރެޓަރީ ޖެނެރަލް ޝީނާޒް އަޙްމަދު އަދި އިލެކްޝަން ކޮމިޓީގެ މެމްބަރު އާމިނަތު އަޒީމާ. އެނގިވަޑައިގަންނަވާ ފަދައިން މި އިންތިހާބަކީ ޕާޓީގަ ބޭއްވޭ އެންމެ މުހިއްމު އަދި އެންމެ ފުރަތަމަ ބޮޑު އިންތިހާބް. މި ޕާޓީގެ އަޅުގަނޑުމެން ކަންތައްތައް ކުރިއަށް މި ގެންދަނީ ވަރަށް ޑިމޮކްރެޓިކޮށް، އަދި ޕާޓީގެ ކުރިއެރުމަށް މި ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް މި އިންތިހާބަށް މި ކުރެވޭ މަސައްކަތަކީ. ގައުމީ ހިންގާ ކައުންސިލް އިންތިހާބުގަ 185 މަގާމަކަށް އިންތިހާބު ހުޅުވާލުމުން، އިންތިހާބަށް ކުރިމަތިލި ކެންޑިޑޭޓުންގެ އަދަދަކީ 196. މީގެ ތެރެއިން 180 މަގާމަކަށް ކުރިމަތިލާފަ ވަނީ ކޮންމެ މަގާމަކަށް އެއް ކެންޑިޑޭޓް. އިންތިހާބީ ގަވާއިދުގެ 17 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ވާގޮތުގެ މަތިން އެއް މަގާމަކަށް އެއް މެމްބަރަކު ކުރިމަތިލާފައި ވާނަމަ، އެ މެމްބަރަކު އެ މަގާމަށް ހޮވުނީ އެވެ. މިގޮތުން ޖުމްލަ 180 މަގާމަކަށް ކުރިމަތިލާފަ ވަނީ ކޮންމެ މަގާމަކަށް އެއް މެމްބަރު ކަމަށް ވާތީވެ، 180 މެމްބަރުން އިންތިހާބަކާ ނުލާ ވަނީ ހޮވިފައެވެ. އިންތިހާބު ބާއްވަން ހަމަޖެހިފަ ވަނީ ޖުމްލަ ފަސް މަގާމަކަށް މެމްބަރުން ހޮވުމަށެވެ. މިގޮތުން 6 އޯގަސްޓް 2022 ވާ ހޮނިހިރު ދުވަހު ބާއްވާ އިންތިހާބުގަ މެމްބަރުން އިންތިހާބު ކުރާ ފަސް މަގާމަކީ ވިމެންސް ވިންގްގެ ލީޑަރ، ޔޫތު ވިންގްގެ ލީޑަރ، ނޮޅިވަރަމް ދާއިރާގެ އަޕަރ ނޯތު ރީޖަން ހާދާލް ރައީސް، ހޮޅުދޫ ދާއިރާގެ ނޯތު ރީޖަން ނޫން ނާއިބް ރައީސް، ތުޅާދޫ ދާއިރާގެ ނޯތު ރީޖަން ބާ އަތުގެ ރައީސް. މިހާރު ޕާޓީގަ މި ކުރިއަށް ދަނީ މެމްބަރުންގެ ކެމްޕެއިން ވަރަށް ފޯރިޔާކޮށް ކުރިއަށް އެބަ ގެންދާ. އެގޮތުން މިދިޔަ ޖުލައި މަހުގެ ފަހަކުން ފެށިގެން މި އޯގަސްޓް މަހުގެ 5 ވަނަ ދުވަހާ ހަމަޔަށް ކެމްޕެއިން ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑުމެން އިލެކްޝަން ކޮމިޓީގެ ފަރާތުގެ އިލްތިމާސަކީ ހުރިހާ ކެންޑިޑޭޓުން ވެސް ވަރަށް ސުލްހަވެރިކަމާއެކު ޕާޓީ ރޫހުގަ މި ކެމްޕެއިން ކުރިއަށް ގެންދެވުމަށް. ދެން އެގޮތުން ޕާޓީ ކެމްޕެއިން ކުރިއަށް ގެންދުމަށްޓަކާ ސުންގަޑިއަކީ 5 ވަނަ ދުވަހުގެ ރޭ 12 ޖަހާއިރު. އޭގެ ފަހުން މި އެއްވެސް ކެމްޕެއިން ހަރަކާތެއް ކުރިއަށް ނުގެންދެވުމަކީ އަޅުގަނޑުމެން ކޮމިޓީގެ ފަރާތުން އެދޭ އެދުމެއް. އެނގިވަޑައިގަންނަވާ ފަދައިން އެ ދުވަހު 6 އޯގަސްޓް ވާ ހޮނިހިރު ދުވަހު ކެމްޕެއިން، އިލެކްޝަން ކުރިއަށް ދާނީ ހެނދުނު 8ކުން ފެށިގެން މި އެދުވަހު ހަވީރު 4ކާ ހަމަޔަށް. މިގޮތުން މުޅި އިންތިހާބުގެ ވަގުތީ ނަތީޖާ ވޯޓް ލާ ނިމޭ ގަޑި ފެށިގެން 24 ގަޑިއެއް ތެރޭގަ ޕާޓީގެ ވެބްސައިޓުގަ މީޑިއާގެ މެދުވެރިކޮށް އިއުލާން ކުރެވޭނެ. އަދި އިންތިހާބުގެ ދާއިމީ ނަތީޖާ ވޯޓް ލާ ނިމޭ ދުވަހުން ފެށިގެން ލަސްވެގެން 7 ދުވަސް ތެރޭގަ އިއުލާން ކުރުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ކޮންމެ ވޯޓް ފޮއްޓެއް ވޯޓުލާ ނިމުމުން އެ ވޯޓް ފޮއްޓަކާ ހަވާލުވެ ތިއްބަވާ އޮފިޝަލުން އޮބްޒަވަރުންގެ ހާޒިރުގަ ވޯޓު ގުނާ އެ މަރުކަޒެއްގަ އެ ފޮއްޓެއްގެ ނަތީޖާ އިއުލާން ކުރުމަށް ވަނީ ހަމަޖެހިފަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި އިންތިހާބު ކުރިއަށް ދާއިރު ވަރަށް ގިނަ ފަރާތެއްގެ އެހީތެރިކަން އެބަ ލިބޭ މި ކުރިއަށް ގެންދުމަށްޓަކާ. އެގޮތުން އިދާރީ ގޮތުންނާ އަދި އޭގެ ލޮޖިސްޓިކް ބެލެހެއްޓުމަށްޓަކާ ސެކްރެޓަރީ ޖެނެރަލްގެ ބެލުމުގެ ދަށުން އިދާރީ ހުރިހާ މުވައްޒަފުން ކުރާ މަސައްކަތަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އަދި އެއާއެކު މި ވޯޓް ފޮށިތައް މި މަރުކަޒަށް ގެންދިއުމަށްޓަކާ މި ރީޖަންތަކުގެ ވީޕީންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އެހެންވީމަ މި ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަމާއެކު މި އިންތިހާބު ކުރިއަށް ގޮސް މި ނިންމާލެވެނީ. ދެން އަޅުގަނޑުގެ އުއްމީދަކީ މި އިންތިހާބަކީ ކާމިޔާބު ސުލްހަވެރިކޮށް ކުރިއަށް ދާނެ އިންތިހާބެއް ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. ދެން އަނެއް އިތުރަށް މި އިންތިހާބާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތު ދިނުމަށްޓަކާ ޕާޓީގެ ސެކްރެޓަރީ ޖެނެރަލްގެ އަރިހުން އަޅުގަނޑު އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ އަމްޖަދު. އަމްޖަދު ވެސް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން ބާއްވަން މިއުޅޭ އިންތިހާބަކީ މި އެމްއެންޕީގެ ތާރީހުގަ ބޭއްވޭ، މާމަކުން ހުޅުވާލައިގެން ބޭއްވޭ އެންމެ ފުރަތަމަ އިންތިހާބު. އެހެންކަމުން މި އިންތިހާބަކީ މިނިވަން އިންސާފުވެރި ހަމަ ދެފުށް ފެންނަ އިންތިހާބަކުން ހެދުމަށްޓަކާ އިންތިހާބުގެ ކޮމިޓީން އެ ކުރައްވާ މަސައްކަތަށް އަދި ޕާޓީގެ އެހެނިހެން ގުނަވަންތަކުން ވެސް މިކަމަށް މި ދެއްވާ ސަޕޯޓް ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ދެން ޕާޓީގެ އެޑްމިން އެހެންނޫނީ މި ސެކްރެޓޭރިއޭޓްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް މިހާރު މި އިންތިހާބާ ގުޅިގެން ކުރިއަށް ގެންދިޔަ މަސައްކަތަށް ބަލާއިރު، ވޯޓު މި ބޭއްވޭ 57 ރަށަކަށް ވޯޓު ފޮށިތައް ފޮނުވުމަށް އެއާ ގުޅިގެން މި ކުރަންޖެހޭ އެންމެހާ ކަންތައްތައް ހަމަ ފުދޭވަރަކަށް ބާރަށް މިހާރުވެސް ކުރިއަށް އެބަގެންދޭ. މިހާރު ގިނަ ރަށްތަކުން އަޅުގަނޑުމެންނަށް ވާނެ ވޯޓު ފޮށިތައް ފޮނުވި، ވޯޓު ކަރުދާހާ އަދި މިއަށް ވާންޖެހޭ ތައްޔާރީތަކާ މި ހުރިހާ ކަންތައްތަކެއް ކުރަމުން މިދަނީ. އެހެންކަމުން ޖުމްލަ ގޮތެއްގަ އިންތިހާބަށް ޕާޓީ އޮތީ ތައްޔާރު ވެފަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި ހަމަ އެހެންމެ އަދި އެއްފަހަރު ޕާޓީގެ ހަމަ ހުރިހާ ގުނަވަންތަކުން އަދި ޕާޓީގެ މެމްބަރުން މި އިންތިހާބަށް ތި ދެއްވާ ސަޕޯޓާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ޒިންނާޒް. މި ދެން މި ޕްރެސް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު އަދި ދެތިން ޕޮއިންޓެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. އެނގިވަޑައިގަންނަވާ ފަދައިން މި އިންތިހާބް، މި ގައުމީ ހިންގާ ކައުންސިލް އިންތިހާބް މި ވުމަށްފަހު، ދެން ޕާޓީގެ ދެން އެންމެ މުހިއްމު ކަމަކަށް މި އޮންނަނީ ގައުމީ ޖަލްސާ ބޭއްވުން، އެ ކޮންގްރެސް ބޭއްވުން. ދެން ކޮންގްރެސް ބޭއްވުމަށް މިހާރު ޕާޓީ ނިންމާފަ ވަނީ ވަރަށް އަވަހަށް މި އެ ޑޭޓް އިއުލާން ކުރުމަށް. އެހެންވީމަ އެ އިއުލާން ކުރުމުން މި ހުރިހާ މި ކޮންގްރެސް ބޭއްވިގެން ދާނެ. ބޭއްވުމަށްފަހު ޕާޓީގެ ހުރިހާ ހަރަކާތްތައް ވަރަށް ބާރު ސްޕީޑެއްގަ ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން އަޅުގަނޑު އެދެނީ ވީހާވެސް ގިނަ މެމްބަރުންނެއް މި ޕާޓީއާ ގުޅިވަޑައިގަތުމަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޕާޓީއަކީ މެމްބަރުންނަށް މި ހުރި ފުރުސަތުތައް ބޮޑު ޕާޓީއެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ކުރިއަށް ދިއުމަށްޓަކާ ވެސް ވަރަށް ބޮޑަށް މި ބަލައިގަންނަ ޕާޓީއެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން ޕާޓީ. މި އިންތިހާބާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މި އިތުރަށް މައުލޫމާތު ކުރިއަށް ދާ ގޮތުގެ މައުލޫމާތު އަޅުގަނޑު ހިއްސާ ކުރަމުން ދާނަން. ދެން އަޅުގަނޑުމެން ނިންމާލުކުރުމުން އެދެނީ ވީހާވެސް ގިނަ މެމްބަރުންނެއް އެދުވަހު ނިކުމެވަޑައި ވޯޓް ފޮށްޓަށް ވޯޓު ލެއްވުން. އައްސަލާމު ޢަލައިކުމް.